ไม้ตอกเป็นสองสี ตอกเก่ากับตอกใหม่ ก่ายขอขึ้นมาได้หน่อยหนึ่ง หักตะพึดตะพือขอก็ได้ต่อเอา นี่ขอมัน อยู่หว่างนี่ก็มี อยู่หว่างนี่ก็มี อยู่สูงก็มี เวลาเฮาอ้อม เฮาก็นี่แหละ เฮาก็สานแบบว่านั่นไปหลายๆ เส้น กดลอดข้ามไปลอดไปหลายๆ เส้น แล้วเฮาก็มาจัด เวลาเฮาจัด เฮาก็ข่มปลายมัน แล้วก็เฮาสีดน้ำใส่เด้ ให้มันฝืด คันเฮาบ่สีดน้ำใส่ มันบ่ฝืด มันสิบ่อันนั้น มันสิบ่เข้า น้ำนี่มันเป็นตัวกำหนดให้ไม้ตอกเฮามันฝืด เวลาเฮาฝืดนี่ มันฝืดแล้วมันก็ มันสิเหนียวสิฝืด เฮาก็กดเข้า กดเข้าไปนำ ดึงเข้าไปนำ มันก็เข้าง่ายๆ ดอกพี่น้อง มันบ่ได้เข้ายาก เวลาเฮาเข้าก็ได้คำนวณเอา เฮาสิเอาเข้าขนาดใดมันสิพอดี ตอกสั้งหม่องห่าง บางทีเฮาก็จัดไปนำ สานขึ้นไปอีก ประมาณจัก 2-3 นิ้วนี่ละ นิ้วทางนี้ นี่ประมาณนี้ก็สิพอม้วน เพราะฉะนั้นเราก็ต้องอ้อมปากมันเข้า มันสิบ่ได้เป็นกระต่าปากบานคือเข่ง เข่งแต่บ่ต้องอ้อมเด้เข่ง สานเข่งนี่บ่ต้องอ้อม แต่ว่ากระต่านี่มันได้อ้อม ตอกมันเส้นน้อย มันก็เลยสานนานขึ้นเนี่ย ตอกเส้นน้อย ตอกกระสะเหลาแบบ เหลาแบบกลมแก่นแตง ท่านผู้เฒ่าเพิ่นบอก ลักษณะมันสิเป็นคล้ายๆ กับในหมากแตง พี่น้องสังเกตเบิ่ง ในบักแตงมันเป็นทรงใด ไม้ตอกเฮาก็เหลาทรงนั่นแหละ เพิ่นผู้เฒ่าเพิ่นบอก เพิ่นแนะนำให้ เวลาเฮียนสานเพิ่น สิกลมก็บ่กลม สิแบนก็บ่แบน เอาพอประมาณในหมากแตง แตงไทยแตงกวาเฮานี่แหละ เพิ่นเอิ้นกลมแก่นแตง เฒ่าโบราณ แล้วมันก่ายขอขึ้นมาแล้วมันก็เฮ็ดง่ายอยู่ ช่วงมันเฮ็ดยากมันสิอยู่ระหว่างขอนี่ เฮาบ่มั่นใจขอมัน แต่ปานใดมันก็ยังหักหลายเส้นอยู่เด้นี่ก็เด้ หักหม่องขอ เขตอันตราย แต่ว่าหักมันก็บ่เป็นหยัง เฮาก็ต่อเอา เฮาก็จับต่อกันคือเก่าหั่นล่ะ ตอกจักสิพอบ่พอ เหลือตอกอีกประมาณแปดเส้น แปดเส้น เก้าเส้นเนี่ย บ่พอดอก บ่พอ เฮาก็มีไม้อยู่ เฮาก็จักใส่ไม้ จักตอกใส่ไม้ ก็สิสานฮอดหน่วยที่สี่นี่ก็ย้อนเสียดายตอกเหลือล่ะ ตอกมันเหลือ ได้สามหน่วยแล้ว ตอกมันเหลือ ตอกสั่งก็เหลือ ตอกสานก็เหลือ แต่ว่าเหลือบ่พอ เหลือเฮาก็บ่พอ เฮาก็เอาไม้ตื่มใส่เอา บ่มีปัญหาหยัง อ๋อ ตื่นเบิด แมวพี่น้อง แมวมันเข้ามากวนครัว ตาซังเลย แมวก็เลยเหี่ยวใส่พร้อม บ่แม่นแมวเจ้าของ แมวบ้านอื่น เข้ามาแล้วก็มาหาแล้วกิน แล้วก็มาเยี่ยวใส่พร้อม เหม็น สานไปหลายๆ นี่แหละ สานไปยาวๆ แล้วเฮาก็มากดตอกลง แล้วเฮาก็มาจัด เวลาเฮาจัดมันก็สิค่อยเข้าเอง สิค่อยเข้าเอง คันมันเข้าได้ที่มันแล้ว มันเข้าแล้ว มันเริ่มเข้าแล้ว เฮาก็บ่ต้องกดมัน เฮาก็สานไปตามนั่นมันโลด สานตามใจมันไปโลด เฮากะเบิ่งเอา กะเบิ่งว่าพอดีหรือบ่พอดี ถ้ามันพอดี เฮาก็บ่ต้องกดเข้า ถ้ามันยังเข้าบ่พอ เฮาก็กดเข้าไปอีก กะตานี่แค่อ้อมๆ เข้าไป ทรงมันปากมันอ้อมซื่อก็โอเคละ กะตาพาย กะตาเก็บผัก บ่จำเป็นต้องเอาอ้อมคัก คือจั่งกะตาตึกปลา กะตาตึกปลานี่สิอ้อมปากมันเข้าหลาย เพราะว่าเวลาเฮาใส่ปลามันสิบ่ได้เต้นออก ส่วนไม้ตอกที่เฮาซ่อนไว้ เฮาสานตัวเทิงขึ้นมาฮัดไว้แล้วเฮาก็หักออก ทางในก็คือกัน เวลาเฮาสานแล้ว แล้วเฮาก็ซอกเบิ่ง เฮาหักออกทางในก็ได้ ส่วนมัน ตอกสุดเฮาก็ต่อ ตอกสองสี กะตาสองสี ใส่ละ ขึ้นไปอีกจัก 2 นิ้วกว่าๆ 3 นิ้วนี่ละ เบิ่งก่อน มันสิได้ทรงมันตอนใด มันสิได้ทรง คันได้ทรงแล้วก็พอเลย ถ้ามันได้ทรงแล้วเฮาก็พอ เฮาก็มาจัดไฟกลม สานไฟกลมแล้วก็ม้วน กะต่าหน่วยที่ 4 ตอกซั่งข้างละ 11 เส้น รวมตอกซ้อนพร้อม เฮาสานเก้าเส้นแล้วก็มาสาน มาใส่ตอกซ้อนข้างละเส้น ตอกซ้อนใส่แจเพื่อว่าตอกแจมันสิบ่ห่าง ตอกยาวบ่พอ เฮาเอาตอกสั้นมาต่อเอาทั้งข้าง ต่อสองด้าน อ้าว สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ ว่าเบิ่งลุ้นไปนำกันว่ามันสิเป็นจั่งใด กะต่าหน่วยที่ 4 ต่าหน่วยที่ 4 สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ